그것만 기억해 줄 수 있겠니 내가 너의 곁에 잠시 살았다는 걸 가끔 널 거리에서 볼까 봐 초라한 날 거울에 비춰 당장하곤 해 아프진 않니 많이 걱정돼 행복하겠지만 너를 위해 기도할게 기억해 다른 사람 만나도 내가 너의 곁에 잠시 살았다는 걸 내가 너의 곁에 잠시 살았다는 걸 대답 좋다 목소리가 너무 좋아서 감사합니다 로이가 부르니까 느낌이 사뭇 다른 느낌이 있어요 자 이제 다음 무대를 청해봐야 되는데 어떤 곡 준비를 하셨나요 오늘 또 제가 하고 싶은 거 다 해도 되는 날이니까 제가 정말 아끼는 또 앨범의 수록곡에 있었던 4집 미니앨범의 수록곡에 있었던 상상해봤니라는 곡 상상해봤니? 네 들려드리겠습니다 로이킴의 상상해봤니 다음 곡 청해보면서 로이와 여기서 인사를 나누도록 하겠습니다 고맙습니다 감사합니다 고맙습니다